އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ އާންޓީ އުއްމީދު ކުރަން ހުރިހާ ކުދިންގެ ހާލުވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. އަލްޙަމްދުލިއްލާހް. ހިނގާ ހުރިހާ ކުދިން އާންޓީއާ އެއްކޮށް ކިޔަވަން ފެށުމުގެ ކުރިން ކިޔާ ދުޢާ ކިޔާލަން. بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وارزقني فهما. ކުދިންނޭ، މިއަދުގެ ފިލާވަޅުގަ އާންޓީ މިއުޅެނީ މިކުދިންނަށް ދިވެހީގެ ފިލިތައް ކިޔާލަދޭންވެގެން. މިކުދިން ކުރިން ދަސްކޮށްލީމެއްނު ދޯ ފިލިތައް؟ ހިނގާބަލަ އަދި އެއްފަހަރު އާންޓީއާ އެއްކޮށް ފިލިތައް ކިޔާލަން. ފުރަތަމަ ފިއްޔަކަށް މިއޮތީ އަބަފިލި. ހުރިހާ ކުދިން ވާނެ އާންޓީއާ އެއްކޮށް ކިޔާލަން އިނގޭ. މިކުދިންނަށް އިނގޭތަ އަބަފިލި އޮންނާނީ އަކުރުގެ ކޮންތަނެއްގަކަން؟ އާ، އަބަފިލި އޮންނާނީ އަކުރުގެ މަތީގަ ދޯ؟ ދެން އަބަފިލީގެ އަޑު ދާނީ؟ ވަރަށް ރަނގަޅު. އަބަފިލީގެ އަޑު ދާނީ މައްޗަށް. އަބަފިލި ކިޔާއިރުގަ އަނގަ ހުޅުވޭނެ. ކާފު މަތީގަ މިއޮތީ ކޮން ފިއްޔެއް؟ އަބަފިލި. ކާފު މަތީގަ އަބަފިލި ޖަހާލީމަ ކިޔާނީ ކަ. ލާމު މަތީގަ އަބަފިލި ޖަހާލީމަ ކިޔާލާނީ ލަ. މިހާރު ކުދިންނަށް މި ފެންނަނީ ކޯންޗެއް؟ މާޝާﷲ. ހާދަ މޮޅޭ. އަތަ ދޯ؟ އަތަ ކިޔާއިރުގަ އަލިފު މަތީގަ މިއޮތީ ކޮން ފިއްޔެއް؟ އަބަފިލި. އަދި ތާ އަކުރު މަތީގަ ވެސް މިއޮތީ އަބަފިލި. އެހެންވީމަ ކިޔާލާނީ އަތަ. އަލަ. އަލަ ވެސް މިއީ އަބަފިލީގެ ބައެއް ދޯ؟ ފަލަ. ދެން އާންޓީ މިހާރު މިއުޅެނީ މިކުދިންނަށް އިބިފިލި ކިޔާލަދޭންވެގެން. ހުރިހާ ކުދިން ވާނެ އާންޓީއާ އެއްކޮށް ކިޔާލަން އިނގޭ. އިބިފިލި އޮންނާނީ އަކުރުގެ ކޮންތަނެއްގަ؟ އިބިފިލި އޮންނާނީ އަކުރުގެ ތިރީގަ. ދެން މިކުދިންނަށް އިނގޭތަ އިބިފިލީގެ އަޑު ދާނީ ކޮންތާކަށްކަން؟ އާ، އިބިފިލީގެ އަޑު ދާނީ ތިރިއަށް. ޔާގެ އިބިފިލި ޖަހާލީމަ ކިޔާލާނީ ޔި. ރާގެ އިބިފިލި ޖަހާލީމަ ކިޔާލާނީ ރި. ދެން ހިނގާބަލަ އާންޓީއާ އެއްކޮށް އިބިފިލިން ފެށޭ ބައެއް ބަސްތައް ކިޔާލަން. ކޯންޗެއް މިހާރު މި ފެންނަނީ ކުދިންނަށް؟ ސިޑި ދޯ؟ ސިޑި ކިޔާލާއިރުގަ ސީނުގެ ތިރީގަ މިއޮތީ އިބިފިލި. އަދި ޑަވިޔަނި ތިރީގަ ވެސް މިއޮތީ އިބިފިލި. ސިޑި. މީ ކޯޗެއްބާ؟ ކުދިންނަށް ފެނުނުތަ އަސްލު މީގެ އެއްޗެއް؟ ނުފެނޭ ދޯ؟ ބައެއް ކުދިންނަށް ފެނުނު ދޯ؟ އިހި. ފިހި. ފިހި ވެސް މިއީ އިބިފިލީގެ ބަހެއް. ދެން މިހާރު އާންޓީ ކިޔާލަދޭން މިއުޅެނީ އާބާފިލި. އާބާފިލި އޮންނާނީ އަކުރުގެ މަތީގަ. އާބާފިލީގެ އަޑު ދާނީ މައްޗަށް. އާބާފިލި ކިޔާއިރު އަނގަ ހުޅުވޭނެ. ޒަވިޔަނީގަ އާބާފިލި ޖަހާލީމަ ކިޔާލާނީ ޒާ. ދެން ބާގަ އާބާފިލި ޖަހާލީމަ ކިޔާލާނީ ބާ. މިހާރު ކުދިންނަށް މި ފެންނަނީ ކޯންޗެއް؟ ގާޑިޔާ. ގާޑިޔާއަކީ އާބާފިލީގެ ބަހެއް ދޯ؟ މީ ކޯޗެއްބާ؟ ބާލިދީ، މާޝާﷲ. ބާލިދީ ކިޔާލާއިރުގަ ބާ މަތީގަ މިއޮތީ ކޮން ފިއްޔެއް؟ އާބާފިލި. ބާލިދީ. ކާރު. ކާފު މަތީގަވެސް މިއޮތީ އާބާފިލި. ދެން ހިނގާ އީބީފިލި ކިޔާލަން. އީބީފިލި އޮންނާނީ އަކުރުގެ ތިރީގަ. އީބީފިލީގެ އަޑު ދާނީ ތިރިއަށް. ލާމު ތިރީގަ އީބީފިލި ޖަހާލީމަ ކިޔާލާނީ ލީ. ދެން ވާވު ތިރީގަ އީބީފިލި ޖަހާލީމަ ކިޔާލާނީ ކިހިނެއް؟ ވީ. ވަރަށް މޮޅު. މީ ކޯޗެއް ކުދިން؟ މީދާ. މީދާ ކިޔާއިރުގަ މީމު ތިރީގަ މިއޮތީ އީބީފިލި ދޯ؟ ސީޑީ. ސީޑީއަކީ ވެސް އީބީފިލީގެ ބަހެއް ދޯ؟ ޖީބު. ޖީބު ކިޔާލާއިރުގަ ޖަވިޔަނި ތިރީގަ މިއޮތީ އީބީފިލި. ކުދިންނޭ، މިހާރު މިއޮތީ މިއަދުގެ ފިލާވަޅު ކިޔާލާ ނިމިފަ. މިއަދުގެ ފިލާވަޅުން ފިލިތައް ދަސްވިކަމަށް އާންޓީ އުއްމީދު ކުރަން ތިކުދިންނަށް. އިންޝާﷲ އެހެން ފަހަރަކުން ވެސް މިކުދިންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ހުރިހާ ކުދިން މަތިން ވެސް ވަރަށް ހަނދާންވޭ. ހުރިހާ ކުދިން ދެކެ ވެސް އާންޓީ ވަރަށް ލޯބިވޭ. جزاكم الله خيرا.